예, 안녕하세요. 에코바당사입니다. 오늘 날씨가 조금 추워서 장작 3개 넣고 지금 난로 피우고 있습니다. 과연 난로 장작이 3개가 있는데 과연 몇 시간 동안 타는지 확인하겠습니다. 지금 시간이 10시 57분입니다. 지금 난로 피운 지 한 3분 정도 됐는데 벌써 주전자에서 물 끄는 소리가 들립니다. 한 5분 정도 지났는데 인테리어 온도계가 지금 200도 넘게 지금 올라가고 있습니다. 난로 안에 지금 보시면 장작이 쪼개목 3개가 있는 거 보이실 겁니다. 자, 이제 안에 보시면 불꽃 색깔이 투명하게 보이실 겁니다. 안에는 색상이 이제는 문을 닫고 더 미세하게 공기 출구를 열겠습니다. 불꽃 색깔이 더 2차 연소처럼 보이실 겁니다. 지금 시간이 20분 정도 지났습니다. 지금 시간 보시면 22분 34초가 지나가고 있습니다. 예, 사용 도중에 중간에 장작을 넣으실 때 하구문을 열면 연기가 나오는지 많이 궁금해 하십니다. 그래서 제가 지금 하구문을 열어 보겠습니다. 연기가 나오는지 안 나오는지. 지금 보시면 연기가 안 나옵니다. 그래서 중간에 나무 넣으실 때는 연기가 안 나오는지 지금 확인이 됐습니다. 그리고 안에 보시면 아까 제가 장작을 3개 넣었는데 지금 가운데만 지금 고온 연소가 되고 타고 있습니다. 다시 닫아 보겠습니다.
예, 지금 장작을 피운 지 39분이 가고 있습니다. 예, 지금 장작 집어넣고 1시간 반 정도가 지금 지났습니다. 예, 지금 장작 투입하고 2시간 지나고 있습니다. 예, 지금 처음부터 핸드폰 갖다가 동영상을 찍고 있었는데 핸드폰이 너무 구형이기 때문에 동영상 시간이 30분에만 찍히고 멈춰서 다시 찍고 있습니다. 네, 포기입니다. 네. 좋죠. 네네. 예, 지금 장작을 집어넣고 한 2시간 한 20분 정도가 지났는데 저는 오늘 그냥 장작을 집어넣고 은근히 태우고 있습니다. 은근히 태운다고 난방이 안 되냐고 하시는 분이 있는데 지금 주전자를 한번 넣어 보겠습니다. 주전자에서 지금 물이 계속 끓고 있습니다. 이 정도면 난방이 충분히 되고 있다고 생각합니다. 예, 또 핸드폰이 촬영이 30분이 지나니까 다시 또 원점으로 되었습니다. 다시 또 찍겠습니다. 저장 공간이 저장 공간이 부족하다고 나옵니다. 동영상을 몇 개 삭제하고 다시 찍겠습니다. 핸드폰이 너무 구형이어서 어쩔 수가 없는 것 같습니다. 이번에는 저도 진짜 장작 3개 갖다가 과연 몇 시간까지 타는지 확인하고 싶어서 저도 지금 100% 편집 없이 올려보겠습니다. 예, 지금 한 2시간이 많이 넘었는데
나무 상태 한번 확인해 보겠습니다. 아직까지도 지금 하나가 타고 있습니다. 예. 지금 좀 바빠서 지금 난로 뗀 지 한 이제 3시간이 좀 넘었습니다. 하구의 문을 지금 확인해 보겠습니다. 이제 거의 다 타고 있는 것 같습니다. 저 난로는 지금처럼 고온 연소가 돼야지 제가 이렇게 지금 별로 남지가 않습니다. 앞에 보이는 거는 저희가 맨 처음에 불 피울 때 종이에 조금 넣습니다. 맨 처음 불 피우실 때 종이는 안 넣으시는 게 좋습니다. 종이에 넣으시게 되면 제가 이렇게 남습니다. 예, 지금 한 3시간 반 정도가 됐습니다. 난로 안에 보시면 아직 불씨가 남아 있습니다. 예, 이제 한 4시간 정도 됐습니다. 안에 보시면 그러니까 나무 한 4개 놓고 은근히 태우면 한 4시간, 4시, 5시간은 연소가 되는 것 같습니다. 예, 지금 한 5시간 반 정도 됐습니다. 5시 반 정도 되니까 이제 다 연소된 것 같습니다. 그러면 장작을 3개 갖다가 은근히 태우시게 되면 한 5시간 내지 6시간은 연소가 가능합니다.